ނާޒިމް 2023. ހުޅުމާލޭގަ އަނެއްކާވެސް ފޭސް 2ގަ އިތުރު ސަހަރެއް ގާއިމުކޮށް، ގުޅީފަޅު ހިއްކާ، ގިރާވަރުފަޅު ހިއްކާ، 6200 ގޯތި ދެވުނު ކުރުމަށް. ހުޅުމާލޭ ބިމުގެ މިހާރު އަގުން ބަލާފިނަ ދަންނަވަންތޯ މީ 74 ބިލިއަން ރުފިޔާގެ ވާހަކަ މި ދެކެވެނީ މި. ހުޅުމާލޭގެ އަންދާޒާ ބަލާފިނަމަ، ހުޅުމާލޭގަ ފޭސް 1ގަ 186 ހެކްޓަރު ބިން ހިއްކުމަށްޓަކާ، ގާތްގަނޑަކަށް 30 ބިލިއަނާ 50 ބިލިއަނާ ދޭތެރޭގެ ރުފިޔާގެ އަދަދެއް ހަރަދު. އެއީ 20 އަހަރުގެ މަސައްކަތް ދަންނަވަންތޯ. އެއީ 20 އަހަރުގެ މަސައްކަތް. ހުޅުމާލޭގަ 240,000 މީހުންގެ ޖާގައިގެ ސަހަރެއް. މި ނިސްބަތުން ބަލާއިރުގަ ސަރުކާރުގަ މިވީ ވައުދުތެރޭގަ 6200 ގޯތި އެ ޕްރޮޖެކްޓަކީ މަދުވެގެން 100އެއްހާ ބިލިއަން ރުފިޔާގެ ތަރައްގީގެ ވާހަކަ މި ދައްކަނީ. ގާތްގަނޑަކަށް 2 ލައްކައަށްވުރެ ގިނަ މީހުންގެ އާބާދީ. އަދި އެއީ 50 އަހަރުން ނޫނީ ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު މި ސްޓެޓިސްޓިކްސް މި ދަންނަވާލީ ތިބޭފުޅުންނަށް މިކަމުގަ ހުރި އުނދަގުލުގެ ވާހަކަ ދަންނަވާލީ. މި ޕްރޮޖެކްޓާ ގުޅޭ ދަންނަވަންތޯ ތަފާސް ހިސާބަށް ބަލާއިރުގަ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު އެގޮތަށް ބަލާއިރުގަ ކުރިއަށް އޮތް 50 އަހަރު ވެސް ދަންނަވަންތޯ ސަރަހައްދެއް އެކަށީގެންވާ ވަރަށް ތަރައްގީ ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށެއް މިއަދު ގަބޫލެއް ނުކުރެވޭ. ގައުމުގެ މުސްތަޤްބަލަށް ކުރާނެ އަސަރާ ދޭތެރޭގަ އަސަރު ކުރޭ. އެތައް ބިލިއަން ޑޮލަރެއްގެ ނިންމުމެއް ނިންމާފަ ވަނީ އިޤްތިޞާދީ ހިސާބުތަކާ ފަންނީ ލަފާގެ މައްޗަށް ބިނާކޮށްގެން ނޫންކަން އަޅުގަނޑު މިރޭ ހަމަ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. މިއާ ހިލާފަށް މިކަން ކުރައްވާފަ މިވަނީ ކަމަކަށް ބޭނުންވެފަ ބައެއްގެ ހާލަތުގެ ނާޖާއިޒު ވޯޓު، ނާޖާއިޒު ނަގާގެން ވޯޓު ހޯދުމުގެ ނިޔަތުގަކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް މިރޭ ދަންނަވަން ބޭނުން.